গিরক, তার দোয়ান এহান মাততই। এবং আমার সমাজর আগেও সাহিত্য সভাত আছিল, বর্তমানে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তার সভাপতিও, তাও আজি তাও মানে মানস সিংহ গিরক, তাও মানে আজিকার মিতা, আমার গিরকর উদ্দেশ্যে তাও দুহান কথা মাতিয়ার পরে আমার সংক্ষেপে। সংক্ষেপে মাতিয়া আমার আজিকার সভা আমার ঠিক আছে। আমি মানপত্র আমি পাকে যাবো না, রবি? না, না, আগেও না। না, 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 কাকাই মাততো। কাকাই না মাততো এটা। না, না। না, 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 কাকাই আগে মাততো। আজিকার আমার পরম শ্রদ্ধেয় অধ্যাপক হেমন্ত সিংহ গিরকর আমার সমাজে পরম্পরাগতভাবে লেরিক, ধর্মীয় গ্রন্থ পাঠ করিয়া আমার উন্নয়ন তথা শান্তি প্রাপ্তি কাম্য। ঔহানও শুভসভা, কিন্তু শুভসভা না, ঔহান খুব উন্নত কথা, অর্থাৎ আমার সামাজিক জ্ঞান, উন্নত কথা। তবু আজিকালিকার নিয়ম নীতি মানিয়া জ্ঞান চলেছে, ঔ মতে আমি শুভসভা বা বিচার সভা। আজিকার দিনে আগ্রহ আছে, অধ্যাপক বাণিজ্য। আগে বিশাল শিক্ষক ছিল। গতিকে তার শিক্ষাগত সাইডহান ফেরা দিয়ে অতি সংক্ষেপে ওনার সাথে হাত পাকড়া, ডাইরেক্ট স্টুডেন্ট আমার তানু লাগা লাগা মিও করা। তার কিন্তু শিক্ষকতা খুব কম শিক্ষকই আছে। সায়েন্সর মতো বসে বসে মুখস্থ ছাড়া, কিতা ছাড়া সায়েন্সর কাম জানা পানি। একমাত্র he is the only fellow, এগো জিসি কলেজে থাইয়া সায়েন্সর বিষয়বস্তু আহান আমার গাওয়া ভাষায় এমনভাবে তার কনসেপশন এহান, ধারণা ক্লিয়ার করে দেয়, যেন নাকি ছাত্র তাই সায়েন্সর মতো জিনিস আমরা যেমন আর্টসর সাবজেক্ট আমরা তিনগো আছে। নাহলে সায়েন্সর ছাত্র তাতে কিতাব আমরা আমার চৈতন্য শেয়ার করো না। করো না বা পাঁচ শিক্ষক। এই কল পিছে কথা, এইটুকু কথা। বৃত্ত কিসামে এই গরু ডিগরা দিলে পরে, ডিগরা দিলে গরু দিকে যায়, ঘুরতে ঘুরতে, ওরকম ঘুরতে ঘুরতে ডিগরা চলে যাইতে পারে না। ওটারে কয় বৃত্ত। ও যে ঘুরলো, ওটারে তে কিয়া না লেখানি? তাতে বৃত্তর সংজ্ঞা লেখানিতে না করতে হবে। আর বিলা বৃত্ত আর কমে, ও গজে গেল লেখানি, গমনি পরে লেখিছে, বাহানো লেখি, মাঙ পরে গেল, বেলা। আমি তো তোর ইয়ার ঠিক নেই। এমন সহজ একটা গ্রাম্য ভাষায় বুঝা যায়, যার ফলে তা বাধা দিলে বুঝলে মানে আর পাহরানি পানি না বুঝা যায়। একমাত্র মাঝে পারে আমার মানু মাঝে, বিষ্ণুপ্রিয়া মণিপুরী মাঝে, he was the only fellow. এ সম্মানে আনতে হিলাতা, তারে যে বিভিন্ন কলেজ, নানান ইনস্টিটিউশনে তারে দেখা যায় গভর্নমেন্টের কথা, গভর্নিং বডি, বিভিন্ন জায়গাতে তার গভর্নিং বডি। আমি ব্যক্তিগতভাবে জানান, এমনও তার লগে আছো, আজিকার যে মি সরকারি B Ed college আছে, এহানর সূত্রপাতহান কিসেদে অসিল? Me normal school teacher. Me আনা। বিটি কলেজ বাকা গভর্নমেন্ট। মি আনতে সাধু আহে আমার। আর ইয়ারি দে মাতলা। বিটি কলেজ, সাহিত্য সভা সেক্রেটারি হারপাসে খানি মানে। সেক্রেটারি খানি মানে হারপাসে। হ্যাঁ? বিয়া করে না, মাতছে। না। দূরেও আছে না, রাতে নুতিতে বা আইলে। লাইফহানর মাঝে টোটোরে আর খানি মানে নানান ইয়ারও না করিও সভা সমিতি নাই। তার লগে মানস কাদাত বইলাম। মানস গিরক লগে থেকে না টোটোরে আর নাও পারি আর। তা এত প্রভাবশালী। গভর্নিং বডির যে প্রিন্সিপাল জগদীশ গুহ, মানে, বিটি কলেজর প্রিন্সিপাল জগদীশ গুহ। টিমে। তাও নাপারে। তাও নাতলে নাপারে। ও হিসাবে গিরকর প্রতি যে মোর ব্যক্তিগতভাবে শ্রদ্ধা। ভাগবত সপ্তাহ আরম্ভ করেছে। চিরদিনই ভোকাল অত্যন্ত স্পষ্টবাদী গ্রহণ করে। চিরদিনই এবাকার এই দ্বিতীয় বৃহত্তর আছে এখানে। ভারতবর্ষ বলা। হওয়া দুই দুই পক্ষ নাগে কোনোদিন জনপ্রতিনিধি আসে। এবাকা মোদী সরকারর দুই পক্ষ শক্ত নেই। বিরোধী পক্ষ শক্ত হইলে যেটা রুলিং ওটা হইতে। আমার সমাজের যত বিভিন্ন সমাজের বিভিন্ন অনেক কিছু আছে, এটার মাঝে তা স্পষ্টবাদী। আমার সেবাশ্রম চিরদিন এটা বিরোধী ভূমিকা নিল। তুমি আঙ্কর না মনে রাখতে পারো। আমি এবাকাও আইতে আছি। প্রতিবাদী স্পষ্ট আমরা করি আছি। যাই হোক, আমি আর ঠিকানা কত, এটা বলিয়া আমি অন্যান্য জারি আছে। এবাকা আমার সমাজর প্রসিদ্ধ প্রতিষ্ঠিত শ্রীচৈতন্য ভাগবত সংঘ ও ধর্মীয় প্রতিষ্ঠান আহানর সভাপতি ডাঙরিয়া মানস সিংহ গিরক তা অজার ব্যাপারে সংক্ষেপে খানি মাত। অজার ব্যাপারে তার বহুত কথা আছে, চিন্তা নাই, সংক্ষেপে মাতলে আর নাই। ও উঠে গেলে গা, খবর কি? না, না, কিতাও নেই, ঠিক আছে, হ্যাঁ? ঠিক আছে। আগে থাক, উঠে। গম নেই। লাইট গো পাম নেই ওটা। ঠিক আছে। আজিকার, হ্যাঁ? হ্যাঁ, লাইট ওখানে নেই, ওটা তোমার। হাবিরাং ভক্তি কাতকরুরি। আজি বিমল ওঝার মৃত্যু দিবস, মৃত্যু উপলক্ষে নামে হারাত পুলদেশি। এবং আজি দুহান উহান কথা মোরে মাতানিকা মাতলা হানতে। যেহেতু আমি জিসি কলেজর ছাত্র, আমি যেবাকা আছিলাং উবাকা বিমল ওঝা প্রিন্সিপাল চেয়ারহানাত আছিল, তাপস শঙ্কর দত্ত, অপরাজিতা চৌধুরী, তাপস শঙ্কর দত্তর আগে অপরাজিতা চৌধুরী যেবাকা রবীন্দ্র মোহন গার্লস ইনস্টিটিউশন করিমগঞ্জে গেলিগা উবাকা বিমল ওঝা আছে। এবং আর খাইমণিপুরী চূড়ামণি তা বিমল ওঝার পিছেদে বারো তা আছিল। গতিকে ওঝার লগে তে আমার তা কলেজর লগে সম্পর্ক আছিল এবং ওঝা তে নিয়াম কঠিন মানু, তার পার্সোনালিটিহান মানুয়ে সহ্য করে নারলা। যেহেতু তার ঘরগর মুঙে ডাকতে পেয়া মানে ডরিলা, আমিও ডরিলা। মোর লগে পার্সোনাল সম্পর্ক আহান আছিল। এহান বুললে, গোকুল সেনা সিংহ সাহিত্য সভার সভাপতিগো, তা মোর জেঠাগোহান। আমি আছিলাং তা ইউসি দাসর বাংলাগত, এরে কাদার ঘরে ইউসি দাস, ডাক্তারগো আছিল এবং এসডিও। এগত আমি আছিলাং। এবং বিমল ওঝার ঘরগত হাবিগো সমান আলা, কিন্তু আমি কথক আহান দিক্কা বইলাংগা, আমার দিদি আছে, দেখলা। জেঠিমা বইনি আম বানাছিল। এবং প্রায় সময় তাতে আন্দোলন করলা, কিতা করলা, হাতে সাহিত্য সভার লগে স্টুডেন্টস ইউনিয়নর কৌড়ি আহান আছিল, জবরিয়া। এবাকা হে অনিল রাজকুমার আছি, আমার লগে আইলা তা নাই। এবাকাতে স্টুডেন্টস ইউনিয়নে আনতে একেবারে মহাসভায় সাহিত্য সভার মানুরে টেম্পা কুরানি, সাহিত্য সভার মানুরে অত্যাচার করানি আন। উবাকা চলেছিল সময় আন, মানি করা চলেছিল আমার সময়, স্পষ্টভাবে মাতিয়ারা। যে কারণে ছাত্র দেখলে বিমল দেখানি আর রকল, উতার মাঝে আমি যেতা গোকুল সেনা জেঠাবাই যেহেতু মোরে ইন্ট্রোডিউস করে দিল, হাতে যাই মোরে তালাবি করলো, আমি আইলাম। যে কারণে আমার সম্পর্ক আর শ্যামল বুলিয়া সোয়াগ মৌর, গরবনর মৌরর হালাক, তা আমার লগে আছিল, আর আরাক আগো আছিল তাই উড়ে কৃষ্ণপ্রসাদ। দুর্লভছড়ার কৃষ্ণপ্রসাদ কাকা, তা সাহিত্য সভার, তার গর্ভত বইয়া সাহিত্য সভার পয়লাকার মিটিং আহান আছিল, মিলন বিএসি পাকলো, তার পিতা আছিল। আমি টিম আহান আছিলাম, তার লগে থানার কারণে কত আহান জিনিস আমি শিখলাম, তারাংত অনেক কনসেপশন, সমাজর অনেক কনসেপশন আছিল, ক্লিয়ার করিল। বিশেষ করে মনে হয় 92, 93-র মধ্যে ডাঙর অধিবেশন আহান অইলতা আমার সাহিত্য সভার অধিবেশন আহান, এরে রবীন্দ্র ভবন ডিস্ট্রিক্ট লাইব্রেরিত। উহানর সভাপতি, অভ্যর্থনা কমিটির সভাপতি বা ইলতাই বিমল ওঝা, সেক্রেটারিগো গৌরকিশোর কাকা। তানুর ডাঙর টিম আহান একটা সুকুমার, অ্যাডভোকেট সুকুমার গাছি কিতা সে আসিলা, তানু ও একটা যুবক অইয়া কাম করতারা। কিন্তু সাহিত্য সভার প্রেসিডেন্টগো আহিলতাই গোকুল সেনা এবং সেক্রেটারি ইলতাই মণিকান্ত ওঝা। তারপরে ভাইস প্রেসিডেন্ট আহিলা তা ডক্টর কালীপ্রসাদ, তারপরে ব্রজেন্দ্র ওঝা, তা মণিরাজ জেঠাবা মুখ্য উপদেষ্টা, রাস্তা টিম এহানর কিন্তু হেডগো ইলতাই মণিরাজ জেঠা। তাতে আমি তো লগে থাইলাম হাবি, সাহিত্য সভা আসিলাম আমি। এবং youngest general secretary me আছি। বিমল ওঝা যে সভাহানর সভাপতি, ও সভাহানর জেনারেল সেক্রেটারি আগো মি। অনেকে ওদিন পোস্টিং করলা, আপনি মানলা, ভাইস প্রেসিডেন্ট বুলে, না, না, না। পয়লাকার সাহিত্য সভার সভাপতি বাহিতে গোকুল সেনা সিংহ, আমার বাসাহান ভৃগু কুমার ফুকনে, আমার বাসাহান হোম মিনিস্টার থাইতে আসামে পয়লাকা এজিপি সরকার যেবাকা আহিল, উবাকা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় পয়লা আমার ঠারলো মেমোরেন্ডাম দিলা সমিয়ে। আমার ঠার এহানলো সরকাররে দেনা, অসমীয়া ঠারলো, আমার ঠারলো দেনা, ইংলিশ তিনহান ল্যাঙ্গুয়েজলো মেমোরেন্ডাম দিলা। যেহানর মধ্যে বেস করিয়া এজিপির লগে বিরাট ডাঙর সম্পর্ক আহান গঠন করেছিল। এডিসিগো যেহেতু গোপেন কাকা আছিল, গোকুল সেনা গিরক স্যাক্রিফাইস করিয়া আছিলগা। এবং আমার সাহিত্য সভার পয়লাকার ক্যাশিয়ারগো আহিলতাই বিমল ওঝা। নিহা বিয়ানি আনি হারপাউরি। এবং ও সময়কার পরে আমার বাসাহান ইন্ট্রোডিউস অনার পরে গুরু বিপিন সিং আমার সমাজর লগে টাচে নেই আছিল করে করিমগঞ্জর সাহিত্য সভার অধিবেশনে আনিয়া গুরু বিপিন সিংরে সম্বর্ধনা করিয়া তার জীবনী কিতা করে, ওকে সাহিত্য সভার বিরাট ডাঙর ফ্লো চলের হান। এবং বারোমুনির মাঝে নরসিংপুরে যে অধিবেশন আহান অইল 92, 91, 92-তে, ও অধিবেশনে বিমল ওঝারে সভাপতি করলা। বিমল ওঝা সাহিত্য সভার সভাপতি অইল তা 92, 93। ওবাকা সেক্রেটারি হিসাবে আহিলাং তা মণিকান্ত ওঝা লাংটি লোকে, তারপরে সুকুমার সিংহ অ্যাডভোকেট, তারপরে মি আগো আসিলু, তারপরে আর তার মাঝে আসিল তা প্রকাশ আদা, প্রকাশ মামা, 12 পর। এসাদে কমিটি আলো আমি কাম করিয়া গেছিলাঙ্গা। প্রকাশ আনন্দ। প্রকাশ আনন্দ, পরবর্তীকালে বিমল ওঝার সভাপতি ইয়ান কাম চলিয়া গিয়া, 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 পরবর্তীকালে আয়া, মণিকুম পান্ডা সভাপতি অইলগা, বুঝতে ইয়া এবাকা, মনীন্দ্রর পরে ডক্টর স্মৃতি কুমার, এখানে তো আমার সাহিত্য সভা এবাকা পিয়া পাঁচগো সভাপতি। এবং বিমল ওঝারে সেই সাহিত্য সভার যেহান সিরিয়াল ওয়ান উহান, কিন্তু বিমল ওঝার সম্বন্ধে আর আকো হারপেল জিনিস হান কুংহান, বুলে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় সমাজর কাম করানির লগে লগে ডাঙর কাম আহান করেছিলা। উহাতে কুংহান বুলে শিলচরর মেহেরপুরর মাটিত সাহিত্য কলেজ আহা করে দিল। এহান মেহেরপুরর মানে বয়সী অনেক মানু আছি, এর হদি মি ফেসবুকো লেখা দিয়া দিছিলু। সাহিত্য সভায় তো সমাজর কাম করে হিতা না হয়, এডুকেশনাল ফিল্ডে বহুত ডাঙর কাম আহান করলা। আমার কাকা আছে সাক্ষী আছে, আমার বারীন্দ্র কাকা আছে সাক্ষী আছে। 1992-র সাহিত্য সভার অধিবেশনে যে বারোমুনিত বিমল ওঝা যেহান অইল উহানর ওয়ার্কিং প্রেসিডেন্টগো আহিল তাই গৌরকিশোর সিংহ। আমার জিসি কলেজত্ত রিটায়ার্ড তা গৌরকিশোর সিংহ, তা নিজে বইয়া নরেন্দ্র জেঠাবা, রাজা কাকা, মণিকান্ত ওঝা, বিমল ওঝা, তাহা দিন গৌরকিশোর আছে বইয়া মেহেরপুরর বুকত উবাকা আসাম ইউনিভার্সিটি যেহেতু 94 অরহান্তে আমি কলেজ আগো প্রয়োজন এহান সাহিত্য সভায় উদি খাল করে দিলাম। এহান কিন্তু এবাকাও সাহিত্য সভার এ প্রসঙ্গে হান কোনো করি পাহুরতারা নাটক তারা কিন্তু আমি নিয়ম পারা দুঃখ পাউরি। কারণ এহান বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় বিরাট ডাঙর গিফট আহান দিল, আহান মেহেরপুরর বুকত। ওবাকার দিনে, ও দিনে সুশীল সিংহ, নাগাল্যান্ডেত্ত রিটায়ার্ড ইয়া আসিলগা সুশীল সিংহ গিরকরে, দাদা সে তানু লোকেল মানু হাব্বি, তা কলেজে আসিলে ও কমিটি। এহান কিন্তু মোর ইতিহাসে আরে বহাসিতা হাব্বি, ও সাক্ষী মানু বহাসিতা। যেহেতু তার বাপক স্কুলে, নেহেরু হাই স্কুলে আসিল, এবং মিও ফান্ডার টিচার বলে। ওদিনকার দিনকার ফার্স্ট কলেজগো কলাংদাতে আমি নাই। এবং গৌরকিশোর জেঠাবাসী গুরুদাসদার গরে প্রেসগর মাঝে আমার সাহিত্য সভায় যেহান খাইর লগে লাগেসিলাগা যেহান মেমোরান্ডাম দিয়া অষ্টম তপশিলে মহাসভায় যে সাপোর্ট দিল। খাই ঠারে আমার অষ্টম তপশিলে নেইগা বুলপে। এরে বিমল জাগাসি সাহিত্য সভায় প্রতিবাদ করলা। প্রতিবাদ করিয়া খাই ঠারহান অষ্টম তপশিলে নেনা নাইতই। যদি বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান ইমপ্লিমেন্ট না, উতাই অষ্টম তপশিলে দেনা নাইতই। উহাকা বিমল ওঝার নেতৃত্বে ঔরে চন্দ্রকান্ত সিংহ, বারমুনির চন্দ্রকান্ত কিতা থাক এলার রগ। হ্যাঁ, তাহলে আমার নিশিরঞ্জন স্যার এবং আমার ব্রজগোপাল সিংহ, আমার ভূপেন্দ্র সিংহ মণিরাজ গাছি টিম আহান গিয়া গৌহাটি দিল্লির মাঝে অনশন করেছিলাং, আন্দোলন করেছিলাং। যেহানাত বাধ্য ইয়া এস.পি. চৌহান, মিতে তার লগে পুরা জড়িত, কোনাগরে মি সেক্রেটারিও নাই, মি কিন্তু সাহিত্য সভার একদম গুড়িগত্ত, মি জীবনে মহাসভা না গেছে, স্টুডেন্টস ইউনিয়ন না করেছু। মোর লাইফে মি সাহিত্য সভাই করেছু। মেট্রিক পাস করানির আগে তো কিন্তু গোপেন কাকা আমার আদর্শ, আমার হরেন্দ্র, মোর বন্ধু গো, তার একটা প্রিন্সিপাল গো। আমি কিন্তু গোপেন কাকার আদর্শ লইবে, তার চললাম তাহান্তে। আমি সমাজ সম্বন্ধে এহান হারপাসিয়া। ওবাকা আমি এমএ পাস করিয়ার সময়হান। আমার যেবাকা টিমহান যেবাকা গেলাগা ওবাকা মণিরাজর যেবাকা বিরাট ডাঙর আতাহান আছে গিরিগিথানি। আমার সমাজে মণিরাজ সিংহ নাঙে আন সমাজে পাহুরলাতা। কিন্তু ইন্ডিয়ান ভারতীয় জাতীয় কংগ্রেসর পৈলাকার করিমগঞ্জ ডিস্ট্রিক্টর প্রেসিডেন্ট ইলতাই মণিরাজ সিংহ। এবাকা বহু মানে তারা পাহুরতারা। জীবনে না মরেছে পেয়া প্রেস ক্লাবর সভাপতি অইয়া গেলগা। যেগো মহাসভারও সভাপতি আছিল, পরবর্তীতে সাহিত্য সভার উপদেষ্টা অইয়া আছিল। ওবাকা এস.পি. চৌহান আহিলতাই ভারতর হোম মিনিস্টারগো। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার প্রেসারে ভারত সরকারগো হিলেসিলা গিরিগিথানি। আর কিন্তু এবাকাও রেকর্ডে দিছি বাং। রেকর্ড মেমোরান্ডাম তা গুরুদাসদার প্রেসগত্ত ছাপিয়া সাহিত্য সভার তা নিকালাসিলা। লেরিক ওহান গৌরকিশোর কাকা জেঠাবাসী নিকালাসিলা। ওয়ানা উইথিন ব্র্যাকেট মেইতেই এহান আছেগো, খানিক খেয়াল করবাং। এবাকাও মেইতেই মণিপুরী, পুরা মণিপুরী নাগই। গিরিগিথানি উইথ রেকর্ডে এবাকা মাতুরি এহান সাহিত্য সভার এবাকা টিমে এহান স্টাডি করানি থক। যে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় আমার ডাঙর গিফট আহান দিয়া গেলাগা কুনা এস.পি. চৌহানে যেবাকা নোটিফিকেশন আহান ঘোষণা করলো pay Manipuri within bracket Meitei এগো আছে। পুরা মণিপুরী বুলিয়া অষ্টম তপশিলে নাও আছে। যেহানর মাঝে ভিত্তি করে আমি পরবর্তীতে আমারে মণিপুরী বুলে দাবি করে পারি। এটা বিমল ওঝার মারাত্মক ভূমিকা। তা করে বই আসিতে না অধিকার দিনে দিল্লি যেতা গেছিলা টিম ওয়ালা বিমল ওঝাও আগো। কিন্তু আজি বিমল ওঝার সম্বন্ধে আলোচনা করতে গেলেগা, যেহেতু লেরিকুলা একটা বইলা, মিতে ঘন্টার পর ঘন্টা টটরা পারতো। কিয়া বুললে মিতে তাতে হারপাসুগো হানতে। এমন বিমল ওঝার বা আমার সাহিত্য সভার এটা ব্যাপারে, মোটাতে থতাহান করে বললে মিতে হাবিতা জড়িত পড়ুরিয়া। যাই হোক, খালি সংক্ষিপ্তভাবে টটরে, তাই সাহিত্য সভার আজিকার মহান নেতাগো, গিরিগিথানি এরে সমাজে আরে লাইভ ভিডিওগো, লাইভ এবাকা আমার রাস্তা বিশ্ব তারাগো। মহাসভা বুলতারাহান, এরে টিকিয়া থদেসে বিমল সিংহ। সাহিত্য সভার য়ারিহান লম করলাং না। মহাসভাহানর 1965 ইংরেজিতে মহাসভা রেজিস্ট্রেশন, আমার মহাসভার সভাপতিগো বসে আমার বনবীর কাকা। মিও তার সাহিত্য পরিষদগর সভাপতিগো, চৈতন্য বাবু সঙ্গ তো আসু। আমি বারে মহাসভা গিয়া পড়লাংগা কি আনতে করতাম। আমার মহাসভা কাকায়ও ডাকলা আনতে গিয়া পড়লু। আমিও তার সভা আনার আসুগো মহাসভা। কিন্তু মহাসভার 1965-66 ইংরেজিতে মহাসভা রেজিস্ট্রেশনহান করে দেসেগো নন্দকিশোর সিংহ বারো বিমল কৃষ্ণ সিংহ। গিরিগিথানি এহান খানিক হাবে খেয়াল করবা। বিমল সিংহই ঔদিন উহান সেক্রেটারিগো ইয়া, নন্দকিশোর এমএলএগো প্রেসিডেন্টগো ইয়া, সংবিধানহান লেখা দিলগো ডক্টর কালীপ্রসাদ সিংহ। হ্যাঁ, হ্যাঁ। গিরিগিথানি এহান হাইয়া না নাগই হান? হাইয়া, হাইয়া। যদি কোনো গই মোর লাইভ ভিডিও ভাবতে দেখতারা, আগে বিশুদ্ধ বিমল দা গলে টটরিয়ার নাগই। বুক ফুলিয়া সত্য কথাহান মাতানি বারো তাই খানি আগে কাকাই মাতলো হান, মিও কন্ট্রোভার্সিয়াল মাতবা হাইতা তো ওরা বিগাল। এ মোর লগে হিনান কি মোর মুঙে উবা খুরা নেই মান মি পাউরি, আর উবা খুরা থাইলে তো যেন মুই হইল। কারণ হাইতা টটরতে, হাইতা উত্তরতে খুরা থানা লাগে। মহাসভা বুলিয়া যেতাই লৌদিতারা, তানু আজিকার দিনে মহাসভায় বিমল ওঝার শোকসভা করানি থকসিল, বিমল ওঝার মিছিল করে দেনা থকসিল। কিয়া? বিমল ওঝাই মহাসভা রেজিস্ট্রেশন করেসারা, আজি মহাসভা বুলিয়া রেজিস্ট্রেশন ডাক্তার। নন্দকিশোরে যদি মহাসভা রেজিস্ট্রেশন না করে দিলইস, বিমল দে না করে দিলইস, মহাসভাহান থাইলইসতা? না, অদিনকার দিনে নন্দকিশোরে মাতেছিলতা ভেঞ্চার স্কুল খুলো। উতা প্রভিন্সিয়ালাইজ করানিকা মি অ্যাসেম্বলিত আসু নাই। ওদিন আর মহাসভার মানে ওহান না করলা নন্দকিশোরে। নন্দকিশোরে মাতেছিলতা, 1 টাকা মেম্বারশিপ হাব্বি মানুয়ে লই। মেম্বারশিপ ছাড়া মহাসভার কোনো সদস্য লতে নারতাই। গিরিগিথানি কিতার মেম্বারশিপ, জরম অইলেই মহাসভার সদস্য বুলিয়া। বিমল ওঝার সিলে কাম করানি নাপলা, কালীপ্রসাদ ওঝার সিলে কাম করানি নাপলা। আমার ব্রজেন্দ্র কুমার সিংহ কি প্রসন্ন সিংহ, অদিনকার দিনে দিদি আসি, সাক্ষী আসি, প্রসন্ন তানু করে আসি, প্রিন্সিপাল প্রসন্ন আসি। পরিতোষ সিংহ যেগো আমরণ অনশন করেছিল, ও আমরণ অনশনে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গিয়া পরিতোষরে সাহায্য করেছিল। 35 দিনকার আমরণ অনশন। উতা আমার সাহিত্য সভার লগে টাই আপ অইয়া আহিলা। কিন্তু আজি নন্দকিশোরর কথাহান যদি ইয়া করলাইস, বিমল দাসীর কথাহান যদি ইয়া করলাইস, কোটি কোটি টাকার মহাসভার ফান্ড অইলইস। কিন্তু মহাসভা মেম্বারশিপ না লাগের বুলিয়া, যেগো মহাসভা, যেগো মহাসভা বুলিয়া আজি মহাসভার ফান্ডে পয়সা নেই। যেগো 1 লাখ ডোনেশন দের ওই, ওই যে মহাসভা লোয়ার পাত গিয়া 1 লাখ আহান দানে দাসে জেনারেল সেক্রেটারি, চাকরিত্ত রিটায়ার্ড মহাসভা জেনারেল সেক্রেটারি তরা থা। পয়লা মহাসভার মেম্বারগো, পয়লা ওয়ার্ড মেম্বারগো, চান্দা করানি হিক, সমাজর য়ারি হিক। রূপা 1 লাখ দিলে সেক্রেটারি, রূপা দিলে প্রেসিডেন্ট। এসাদে করিয়া মহাসভার সিনারি বান গেলগা, আমি এবাকা মহাসভার য়ারি দিয়া লাভ নেই। বিমল ওঝার নেতৃত্বে আমি পরবর্তীকালে আমার খাল অধিবেশনে যেহেতু বামপন্থী চিন্তাধারার মানু আয়া মহাসভা আনাত হমিয়া পদবী নিলাগা, প্রেসিডিয়াম হংকরানি অকরলা, ইনকিলাব জিন্দাবাদ বুলানি অকরলা হানতে। প্রেসিডিয়াম এহানতে রাশিয়া, চাইনা ছাড়া অন্য জায়গা না চলের নাই। আমার সমাজে তে কিয়া প্রেসিডিয়াম অইতই ইতা? আমার সমাজে হাতে বৈষ্ণব সমাজ আহান। ওলা আমি দি হেতা মহাসভার অধিবেশন আহান অইলে প্রেসিডিয়াম আগো হংকরলা করি যত মানু এহান কাকরিয়া বওয়াইতারা। কিন্তু আমি সাহিত্য সভার সাথে না করেছি, আমি শুনেছিলাম হ্যাঁ। গোলাপ ওঝাই যেবাকা আমার সাহিত্য সভাত আয়া ফিরারহান তুললো পে ইনকিলাব জিন্দাবাদ না বলেছি। ভারত মাতা কি জয়, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা কি জয়, ইনকিলাব জিন্দাবাদ তো আমার গনা করি। কিন্তু মহাসভা যেদিন ইনকিলাব জিন্দাবাদ এহানর বিরুদ্ধে আমার সমাজর মানু যেবাকা টটরলা, প্রেসিডিয়াম না করিও বললা, বাই বাদ মহাসভা উঠা দিয়া, বাই মেম্বারশিপ মহাসভা তা না করলেও বা কা আমার খাল অধিবেশনেত্ত নুকুলিয়া আয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গঠন। তাহলে সাহিত্য সভা হান তাই অরিজিনাল মহাসভার মালিক উতা সাহিত্য সভার মালিক। এবং ওয়ানার মাঝে বিমল ওঝা গাছিও আসিলা। আজিকার দিনে আমি এতা খালি টটরানি লাগের, টটরি এতা আমার ওঝা গিরক, তা সায়েন্সর মানু অইল, তা সমাজের সভা সমিতিত গেছিলগা। এবং সাদাদা মাঝে কি নাম? ভুবনেশ্বর সাধু ঠাকুর সেবাশ্রম। ভুবনেশ্বর সাধু ঠাকুরর সেবাশ্রমে আর তার সভাপতি আছে। তার সভাপতিত্ব থাইতে আমি জিসি কলেজে পাকরতে, তা আমারে পারমিশন দিয়া মণিপুরে ভিক্ষা মাগাত গেলাম, বিমল ওঝাই মাতিয়া। কাকা মনে হয় একটা কথা হওয়া। আমি কিন্তু ছাত্র জীবনেত্ত বিমল ওঝারে মানে কঠিন করে বলতে পারে, কঠিন করে সবার ডাইলাম। ডাইয়া বিমল ওঝাই আমারে ছাত্র যেতা জিসি কলেজে আসিলাম, ছাত্র তারে ডাইহা পুল করিয়া আমার জয়ন্ত দা সাহিত্য সভার পুরানা মানু ভাই। আজি এরে আমার বিষ্ণুপ্রিয়া মণিপুরী যেহান আখাড়াহান, সাধু বাবার আখাড়াহান, এহানার 89, মনে অর, 89 90 ইংরেজির সভাপতিগো আমার বিমল ওঝা আছিল। এবং বিমল ওঝার সেক্রেটারি আমার কাকা আছিল বাবু। না, পিছে তি সভাপতি অইলে বাবু। না, না। মোর পরে মি সেক্রেটারি। হ্যাঁ, ঠিক আছে। মোর পরে। ও সময় আমি এরে বাহালো যেবাকা আছিল। ওবাকা এবাকার আখাড়াহান না, বাহালো আছিল বে। গোপীকান্ত সিংহ শিলচর কলেজর টিচার অইয়া আছিল। মি আসিলু, আমার হরেন্দ্র, ডক্টর হরেন্দ্র, ও সময় রামকৃষ্ণনগরে তা পাকরলো, জিসি কলেজে টিউশন করলো না। এতাই মিলে আমি মাধুকরী করলাম, তা বরপেকরা, তো টেঙারা, তারা সাধু বাবার আখাড়া আহান করি বুলিয়া। আমি বাক্কানা করে মান্ডা হান চলবো ইয়া কিতা করিয়া দেছিলা। ওদিনও আর আমারে এসাদে সমাজ সেবা লাগা দেছিল গো বিমল সিংহ গিরক। গতিকে এসাদে সমাজসেবী আগো দব সেহান, আমার কা বুলিয়া নিয়ামপারা দুঃখজনকহান, ওজা গিরকরে আমি নিংসিং অইয়ার, ওজা গিরকরে আমি ভক্তি কাত করিয়ার, আজিকার লাইভ ভিডিওর মাধ্যমে আমি ওজা গিরকর স্মৃতিখানি তুলিয়া ধরে দিলাম। শিলচর কলেজও যেবাকা প্রতিষ্ঠা করলা গো বাকা ল্যান্ডহান যেবাকা না পিলা, ল্যান্ডহান না পিলা বাকা সুশীল স্যার এটা, সুশীল স্যার খানি মারা পানি ইয়া শেষ লড়ো, গৌরকিশোর জেঠাবাসী আনিয়া বহিলা কথা বিমল ওজারে প্রিন্সিপাল করিয়া। এবং বিমল ওজার প্রিন্সিপাল গো যেবাকা অসিলু বাকা, এবাকা যে গো জাগাহান যেহান আছে উহান, সূর্য সিং ঠাকুরার বংশর জাগাহান নেই, আমি আছি, তা পাউরি। সূর্যমণি দা, কাকতি নিয়ারে তাহার পাশুয়া। ঔপে গলকিশোর জেঠাবাগো তানুর লগে আপাক পারদৌ হমাইলগো। ঔপে গলকিশোর জেঠাবা মুঙহানাত থাইয়া, গলকিশোর জেঠাবা এবং মণিকান্ত ওজা যেহেতু ঔপে লাংটিঙলকে প্রভাব আহান ঔপে জবরই আছিল, শান্তি দাসী, আমার মণিকান্ত ওজার নেতৃত্বে হিঙ্গারির দল আহান আইয়া, হাব্বিয়ানে মিলিয়া পয়লাবান খানি মনোমালিন্য অছিল হাইহান। কিন্তু শিলচর কলেজর পয়লাকার যাত্রাগো কুপলা প্রিন্সিপাল বলতাই প্রাক্তন অধ্যক্ষ বিমল কৃষ্ণ সিংহ। ঔহান আমি বারে বারে দ্বিতীয় হিরো মাতে হিরুদা। তুমি শিলচর কলেজর কৃতজ্ঞতা যদি প্রকাশ করানি মনারায়, গৌরকিশোরর ফটোহান থনা, বিমল ওজার ফটোহান থনা, মণিকান্ত ওজার ফটোহান থনা, যেতাই কলেজগো খুলতে নিজর জিপুত যেতা আসিলা, মণিকান্ত ওজার জিপুত থাম্মাই আসিলা, কোনো ওরে চাকরি না দেসি। এরে তার বাপকও আছিল, তা মণিকান্ত ওজার শিষ্য। গতিকে সমাজ এহানরকা বুলিয়া স্যাক্রিফাইস করিয়া গেছিগা তার মা। আমি হাব্বি সময় নিছিল একটা মণিকান্ত ওজার পরিবার, আমার বিমল ওজা গাছি, তানু সমাজরকা হত্তম কাম করিয়া গেছিগা। আজি মহান ব্যক্তিত্ব এগর নিঙে মোরে কথা আগুয়ান মাতানি কামার লাহানতে। এতা বারা ডাঙর গাছ আগ জানতে মি কচু পাতা জানতে কিতা লম করে না রো। অতএব এহানাত আমি ক্ষমা চাউরি, না মানাবি আরম্ভ, হাব্বে ওজার নিঙে হরিধ্বনি আহান করে দেক। নিতাই গৌর প্রেমানন্দে। নিয়ামপারা ধন্যবাদ আমার শ্রী চৈতন্য ভাগবত সংঘর সভাপতি মানস সিংহ গিরকরে। আজ এবাকা তার নিঙে, তার শ্রদ্ধাঞ্জলি নিঙে আমি শ্রদ্ধাঞ্জলি আহান লেভেল আছে, এহান করিয়া। আজি লেরিক দেনা হাই আকরিয়া, কিন্তু যেগর উদ্দেশ্যে লেরিক দেনা অর, উগর উদ্দেশ্যে যেহেতু ব্যাখ্যা করে দিলা মোর অজা গিরক বারীন্দ্র কুমার সিংহ এবং মানস সিংহ গিরকে ব্যাখ্যা করে দিলা যে আজি কিয়া আছে যে আমার সমাজর ভিতরে বিমল ওজার যে তার ভূমিকাহান কতিনি আছিলহান হাবিও হারপেইলা। এহান নিয়ামপারা দরকার। মি এবাকা সাহিত্য সভার পক্ষত্ত উরি তার শ্রদ্ধাঞ্জলি মানপত্র আহান তুলিয়া ধরেছি। ঔহান মি পাকরিয়া হাবিরাং, হুনা দৌরি। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার উপদেষ্টা বিমল কৃষ্ণ সিংহ গিরকর মহাপ্রয়াণে শ্রদ্ধাঞ্জলি। হে বিষ্ণুপ্রিয়া মণিপুরী সমাজর কৃতি সন্তান, সময় সময় এহানে শ্রেষ্ঠ অজা বারো সমাজসেবীর গিরকরে হমা কাতকরিয়ার। নরসিংপুরে তি কৃষক পরিবার আহানাত 3 ফেব্রুয়ারি 1934 সনে জরম অইয়া 95 বছর বয়সে সমাজে তোর সাদানে কৃতি ব্যক্তিত্ব আগর শূন্যতা থদিয়া অমৃত লোকে গেলেগা, যেহানর বিকল্প বিচারিয়া না পেয়ার। তোর মেধা শক্তিল তি হাব্বি প্রতিকূলরে জয়ী করিয়া সমাজ এহানর নক্ষত্র আগ অইয়া উচ্চ শিক্ষায় ফৌনি পারেছিলে। কঠিন পরিস্থিতি মোকাবিলা করিয়া দৃঢ় প্রত্যয়ল আগুইয়া তি 1995 সনর 3 জানুয়ারি মণিপুর রাজ্যর ইম্ফলর ডিএম কলেজে রসায়ন বিভাগে অধ্যাপক আগ হিসাবে অধ্যাপনা করেছিলে। ঔ সময় এসাদে অধ্যাপনা করানি এহান সমাজ এহানর ডাঙর গৌরব আহান। উতার পিছেদে কাছাড়র গুরুচরণ কলেজে একই বিভাগে অত্যন্ত সুনামল অধ্যাপনা করিয়া কলেজ উগর ভাইস প্রিন্সিপালগর পদফাম অলঙ্কৃত করিয়া নিজর চাকরি জীবন তথা সমাজহানরে বিশ্বর বুকে অলঙ্কৃত করিয়া অবসর গ্রহণ করেছিলে। এসাদে তোর কৃতিত্বর সালে তোরে গুরুচরণ কলেজর রসায়ন বিভাগর ভীষ্ম পিতামহ রূপে অমর অইয়া থাইলে। বিষ্ণুপ্রিয়া মণিপুরী সমাজে পয়লা তি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সাধারণ সম্পাদক প্রথমে, পিছেদে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার কাণ্ডারি আগো ইয়া তোর দক্ষতালো নিয়ামপারা সমাজর কামে অগ্রণী ভূমিকা নেসিলেগা। সাহিত্য সভার হাব্বি সদস্য তোর এ মহাপ্রয়াণে দিশাহারা হইলাং। হে নীরব কর্মী, শিক্ষাক্ষেত্র সমাজর কর্ম এতা ছাড়াও আধ্যাত্মিক জগতর ক্ষেত্রত তি প্রতীক আগো আছিলে। শিলচরর শ্রী শ্রী সাধু ঠাকুর সেবাশ্রম প্রতিষ্ঠাত তি অগ্রণী ভূমিকা নেয়া সভাপতির পদফামর দায়িত্বলো উন্নয়ন করেছিলে। হে বলিষ্ঠ সমাজসেবারী গিরক, বরাক উপত্যকার শ্রেষ্ঠ কলেজ আগত থায়া লেইরাপা সমাজর অসংখ্য শৌর উপকার করেছিলে, উতার স্মৃতি চিরস্থায়ী হইয়া থাইতই। অত্যন্ত স্পষ্টবাদী সিংহপুরুষগ অইলেও তোর অন্তরগ নিয়ামপারা কঙালা আছিল। তোর যুক্তির মুঙে উবানির সাহস খুব কম মানুরতা আছিল। হে চিরবিদায়ী সাহিত্য সভার একনিষ্ঠ কর্মী, তোর এ মহাপ্রয়াণে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার হাব্বি কর্মীবৃন্দ শোকস্তব্ধ। তোর পরিবারর হাব্বির লগে আমিও সমব্যথী লমইতেগা। পরম করুণাময় শ্রী গোবিন্দই তোরে চিরশান্তি প্রদান করক। তোর চিরযাত্রাহান মধুময় অক, এহানি আমার অন্তিম প্রার্থনাহান। ওম বিষ্ণু, বিষ্ণু, বিষ্ণু। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা হাব্বি সদস্যবৃন্দর পক্ষত্ত ধন্যবাদ। High, high, oil, oil. Oil কিতা? Oil, oil. আনতে গিরিগিথানি, আমার শোকসভার যে নিয়ম নীতি, ঔহান আমি যেহেতু আমার ধর্মীয় সাংস্কৃতিক ইয়ে আছে, আনতে এখানে আবদ্ধ না হলো আমার তো ইয়ে আনতে আলাদা ভাবে আমি মৌনব্রত করিয়া 1 মিনিট, 2 মিনিট, 3 মিনিট ইয়ে ওটা আমি কাট করিয়া জানাতে আমি সভা রাধে রাধে। বলো বলো হরি আনন্দে। সার্বভৌমে তত জয়মুদীরয়ে। বেদে রামায়ণং চৈব পুরাণে ভারত আদিন্তে চ মধ্যে চ হরি সর্বত্র গীয়তে। ধ্যানমূলং গুরুমূর্তি পূজামূলং গুরুপদং মন্ত্রমূলং গুরুবাক্যং মোক্ষমূলং গুরুকৃপা। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। জয় জয় শ্রীচৈতন্য জয় নিত্যানন্দ জয় অদ্বৈত চন্দ্র জয় গৌরভক্ত। ধ্যানমূলং গুরুমূর্তি পূজামূলং গুরুপদ মন্ত্রমূলং গুরুবাক্যং মোক্ষমূলং গুরুকৃপা। গুরু কৃষ্ণ বৈষ্ণবে আগ মাতেসে পুরাণে, এরে তত্ত্ব পুছিলি করে থসি সাধুজনে। ঔ বৈষ্ণবর খৈয়ার মা মি সাধারণ অইয়া দূরে থাইয়া সমাজর মি বৈষ্ণবর খৈয়া চেয়া। আজিকার প্রদেশী ঘর ভক্তবৃন্দ আরাকউ পালা আর আছে সময় নবেজেও অল্প আন থাই। মে কথা আন মাতিয়া রাজি। সাজিকা, লেইরাপা ঘর আগর মাঝে পরিবার আনা হিতা। স্বামীগো রুজি কাম করে, গৃহিণীগো ঘরে থাইবি। রাইতে স্বামীগো তে দূরিত না গেছে, এবে কাদাবারা ঘর আগত কাম করে রাতে, দূরি দিয়া গেলেগা, ও ঘর মাঝে প্রসাদ করতো না। তে কাদা তো রাতে বাদে গুছ ঘরে করতো রাতে। এগো কামে গেছেগা। ভিখারি আবার ভিখা মাগে, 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 মাগে আইয়াতে, ঘরগো ফৌলাতে, টাইম আনসার আতে 12টা বাজানি 5 মিনিট বাকি অইল। এ ঘরগো না খানি বহিং টাইম আন পাস অক বুলে ইয়াতে বহিলিয়া মাংকলো আমার বউ সাথে। অতপর নুংসিপা গোটা আন হৌতা সব করে সাথে। পেটো ব্যান্ত নুকরো সজকে রাউ রাউ করে পেটে। তো কিতা বুলে, মাই মোরে ভাত গুলি দিস নে বুলে। না, না, আমরা দুইজনের পাক করছি, যাও, বুলিরি। বুলিরি আনতে তাতে বাতরে বখান জবরি লাগে পড়িল আনতে। কিতা বুলে, উতাতে মিশন কত দিন বেলায় মরে গি। রাতে দে বুলে আনতে, ও, উতাতে দে, দে, দে। বুলো আনতে, চলো তা বুলি যাইল, হো, ওদের টুপি হবো আছে, দারুতে নেই, পিঠি সাকামর বেরোয়ার পর পর বাগা বা পুরু দিয়ে, ও বারো মাখলো মাঝে বইয়া। নগে নগে রাধিরি আন উসার, বারো বারো উসার। উঠানা মাকড়া বসে। এসারে তুই যেতে, এসারে তুই যেতে কিতা আছে বুলতে। এগো, রাধিরি, ওতে তো মুনিয়া আগত দিয়া হাতা। ওরে ভাত খানা টাইম ওরা মাঝে গুস। ঘরে গিয়া ভাত দি, হেঙ্গা বলাতে দিয়া হাতা, আইতে এগোই বারো মুনি ওর উসার। ওই তো এতে ঘর ঘর কালকা হাতে গই মাতে, ইগো তোমার ঘর নি? ওই, ও, তে বউ তো লক্ষ্মী পাইছো বুলে। কিতাইছে? ও তো ঘর ভাঙ্গিয়া ভাত পাক করে। বুলো হাতে, এগো জিগো করিল গা, হে? চৌলো মি হাফ ভিটামিন লইয়া নুরি। তি উতলা ঘরে থাই আদারও আসি তি জোগাড় করে নোয়ারে উতলা হমিলা ওটা দিল বাকুড়ি হ্যাঁ। ইমান দলে করে। ও বাকুড়ি মাঝে তোরা করে বাসা যা, বুলাতে ও হিনা গেলগা। হিনা দিতে হাতে ইমান ধরে কিয়ান খার করলো, এ ওই মোরে বাকুড়ি গইল। হগতে গেলগা পৌরিও। হবে চল বড়াসে, পাঁইতা বড় বড় সবল পেবা হবে বড়াসে। এ ওই টুপি ও তুলে আনতে, "ওই লো, লো," বুলাতে যাতে আতে, নাইলে ফালাই দিব বুলাতে, "দাঁড়াও, দাঁড়াও," বুলাতে, তেনা তো লেপারা ফুটিয়া হাতে মেকলা তো পে ডালিল হাতে, তক্তা বানা করে হাতে, "উঠো, উঠো, উঠো, যাও," বুলো হাতে, গোটা করে হাতে চার কথা। নিতা তা কাদা করো, তাই বারো কিতা তা পরে না। ও ভাই, ও তো, তোমার কাপড় তো কিতা পরে? কিতা পরতো? ও তো মুখর দুষে গামছা ভাই ভেন পরে। বুলিয়া। আজি এগো দিয়া দারগা। সেই মুসাদে আজি, মুখর দুষে গামছা ভাই ভেন পরে সাদে আজি উঠা পরে। ভালো, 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 ভালো। রাধে, রাধে। টাকা আছে। দাদা হোক। না, এবার টাকা নো আছে। না, এগো, এগো, এগো। গামছা বাই ফেন পরে। মা, পুলা পুরা দেরি হবে। এতারে মাতা লাগে পুলা। বিশাল পাহাড়ে রাতে। ডাঙর ডাঙর ভাবে পদবী নেই। ওই 10 মিনিট আছে। কর্ম আহান, সারাদিনর কর্ম আহান। হ্যাঁ। লোক আলো লই করে দিয়া, কর্ম লই করে দিয়া। হ্যাঁ। নৃপেন্দ্র, মোর লেরিকগুলা আহিলা। মোর লগে লেরিক। High, high. দাদাই পাকড় না, ওই বারো হাবিগি মারতা আছে। আরে অর্জুন যে কোন পাঠন বলি মাতে না, ওদিকে নাই। না, মলিন। হ্যাঁ? মলিন দা। হ্যাঁ, না, আজি সুমেশ্বরে। হ্যাঁ? হাই, হাই, high, এই যা। দেব তো দোকা বা। হ্যাঁ। আয়, অর্জুন, কাম বললা, আয়। আমরা সুমেশ্বরে। বিজু, বড় বেলা। হইব নবী, হবা না। হবা, হবা। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং। তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমঃ। জয় জয় শ্রী চৈতন্য। জয় নিত্যানন্দ। Bluetooth mode. জয় অমৃত চন্দ্র জয় ভক্তবৃন্দ জয় হরে জয় জয়। Connected. গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেব মহেশ্বর, গুরুঃসাক্ষাৎ পরমব্রহ্ম, তস্মৈ শ্রীগুরবে নমঃ। অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং, তৎপদং দর্শিতং যেন তস্মৈ শ্রীগুরবে নমঃ। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া, চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রীগুরবে নমঃ। ওঁ নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। হে কৃষ্ণ করুণাসিন্ধো দীনবন্ধো জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমোऽস্তু তে। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে, প্রণতক্লেশনাশায় গোবিন্দায় নমো নমো। গোবিন্দায় নমো নমো। গোবিন্দায় নমো নমো। এপেই পুলসি এ বৃন্দাবন ধামে এহান আজি বৃন্দাবন ধামহান অসে এহান। কৃষ্ণ কথা, কৃষ্ণ কীর্তন, কৃষ্ণ ভজন যেপেই অর প্রভু ঔপেই থারগো। এহান নারদ মুনি আন করেছিল আর প্রভু মাতেছিল কথা না। আর এপেই যে এ বৃন্দাবন ধামে প্রভুর অনন্ত লীলার যে লীলা মুনি মননে যোগী যোগে ধ্যানী ধ্যানে অন্ত না পেইতারা, ঔ লীলার কথা কুটি মাততেগা। হে মনুষ্যরূপী, মনুষ্য দেহধারী অধম এগই তাও মাতলু। তারও কৃষ্ণ স্বরূপ অয়া পেই মরাং যেতা কৃষ্ণ স্বরূপ অয়া বহেসি আজি এ ধাম এহানাত। তানুর পদরজ যদি মোর শিরেদে খানি না চাল করলে তে, মি এ দুঃসাহস আহান করে নুয়ারুরি। তারও হাব্বির পদরজ আশা করি আমি সাধারণ হওয়ায় মাতুরি। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ, পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো। নমো। আজি এগরে যে মি এ আসনে বইয়া তারে যেতা য়ারি হুনলু, যেতা মাতিয়া গেলা, আমার সমাজর মহাপুরুষ আগো বুলানি করে। ইহলোকর তার হাব্বি কর্ম লয়করিয়া তার সাধন ধামে রওনা দেছে। আজি তার 10 নম্বর দিনহান পাউরি। ঔনিঙে আজি যে এই কৃষ্ণ কথন, কৃষ্ণ কীর্তন, কৃষ্ণ ভজন চলেছে। তার চুটিহান মাততেগা এ অধম এগর তা শব্দ চয়ন, শব্দ যোজন এবং বাচন ভঙ্গি লেইলেক পড়তগা পারে তারও বহেসি যেতা কৃষ্ণ স্বরূপা বৈষ্ণব, হাব্বি তানুর বৈষ্ণবীয় গুণহানলো চাল করে দিতাই বুলে আমি আশা করব। তে কালি আমার যে পণ্ডিত গিরক খানিকক্ষণ আগে তার নাম পবিত্র করি শিল্পীরা গেলাগা। কালি অর্জুন স্বর্গারোহণে যাত্রা করতে গিয়া অর্জুন দৌল এরে স্বর্গারোহণ এহান। যুধিষ্ঠিরে মাতে, তাই তুমি মোর লগে লগ না ধরিও। না করিয়া এরে আজি এরে বিপাঙ এহানাত। তে এসাদে করে করে হরিপর্বতে দ্রৌপদী পড়লি, এরপরে রৈবতে সহদেব, নকুল চন্দ্রকালী, অর্জুন পড়িল তাই নন্দীঘোষ পর্বতে। এসাদে পড়িয়া পড়ে যারগা। এপি যুধিষ্ঠিরর জিনিস আহান। তাতে কৃষ্ণ কথন, কৃষ্ণ মনন, কৃষ্ণ চিন্তন। এরে ভাব এহানলো চলেছে স্বর্গারোহণে। নাইলে মনুষ্য কায়ালো স্বর্গারোহণ কিসাদে সম্ভব তা? তাতে একই লইয়া চলেছে। এরে পথ এগো দীর্ঘ এ স্বর্গারোহণর পথ এগো যিতেগা তার মায়া চুটে হতে গাড়িগো থা পড়েছে কথা। আরে কত লোভ দেহুৱেইলা। এ পথ এগো যিতেগা যত মহাদেবর মন্দির শিবলিঙ্গ পেইল, পথে রেবানাথ মন্দির, নৃসিংহ মন্দির, এতা হাবিত্ত মুড়ি বর লয়া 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 তাগো হমাদে হমাদে যারগা তা। কিন্তু মায়া আনতে তা গাড়িগত্ত বেলা নুৱারলা, রাজি দুঃখ করে তা। দুঃখ করিয়াও লই দেখাতে নিজেরে তাম তেম দিয়া, না আমি তে প্রভুর নিঙে নিকুলেছুগো বুলিয়া বিভিন্ন তারে বেলা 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 তাগো ছুটিয়া আজি অর্জুন দৌনির পরে তানু সৈগত্ত দুঃখ থাইলাগা। তো অর্জুন ও কিতায়া দৌলতা, তা কি পাপ করে তা বুলিয়া ভীমে করতে মাতলো, ঔহান আমার আগেকার পণ্ডিত গিরকে মাতেছে বুললো। তার এসাদে করে করে অর্জুন নেই নিয়ে, তাও যেমন যুধিষ্ঠির দুঃখহান, দুঃখহান কিহান বুলতে, এ কুরুক্ষেত্র যুদ্ধ এবং কৌরব বংশর যে অত্যাচার, মর্তলোকে থাইতে এতা হাবি এরে অর্জুন, ভীম, এতার পাংলাকলো উদ্ধার ইয়ার লগে কৃষ্ণ কৃষ্ণ তে তামতা সব সময় কৃষ্ণ সঙ্গ, কৃষ্ণ চিন্তন, কৃষ্ণ মনন এহান তানুর তাতে আছে। এরেহানলো তানু আইসিবা আজি এতা হাবি আকি আকি করে নেয়ো যিতারা হাতে তাগো দুঃখহান কইয়া উঠিয়াতে ভীমরে মাতের, এপি থাইয়াতে নাইতই নাই বুলিয়া উপেই। ভীমেও মাতের ইয়াম্বো, এ ঠান্ডাহানাত এপি থাইলেতে নাইতইগো বুলিয়া তানু হাতে হাতে বারো সালেলো মাঝে। জন্মেজয় মহারাজাই বৈশম্পায়ন মুনিরে আঙকরতা। এ মুনিবর, পিছেতে তামার ই পুথৌ কাশিতা কিহান কলাতা বুলিয়া আঙকরের। অর্জুনের শোকে কান্দে রাজা যুধিষ্ঠির। ভিক্ষুদের বলে শোনা ধর্ম অধিপতি কোন পাপে পড়িল হানতে পঞ্চপাণ্ডব তাতে ধর্মর প্রতীক। হাবি হারপাসি। যদি ধর্ম করে তাহলে কি পাপে তানু সাদে আকি আকি করে দেহ মানে দেহ প্রাণে বিচ্ছেদ অসিতারাগা। এ প্রশ্নতা প্রত্যেক ক্ষেত্রে ভীমে যুধিষ্ঠিররাং করের। আজিও অর্জুনগো পড়িল হানতে ঔপেই মাঝে ভীমে যুধিষ্ঠিররাং করের। এমন অর্জুনগো আজি পড়িলতা কি পাপ করিল? অর্জুনে দেখো মিতে পাপ করতে না দেহেসু, না হুনেসু, হানতে কি পাপলো পড়িলতা বুলিয়া য়ারি আহান আকবার দুটি লইল হানতে। এসাদে আংকরলো হানতে ঔপেই যুধিষ্ঠিরে মাতেরতা, হুন হুন ভীম। যেবাকা আমি দ্রৌপদীরে অর্জুনে হাব্বি রাজারে জিঙিয়া স্বয়ম্বর সভাত দ্রৌপদীরে আনলো। আনানির এরে যে ভিতরে ভাব এহান, এহান দ্রৌপদীরাং আছিল, দ্রৌপদীয়ে অর্জুনরে খানি তঙাল করে বানা পেইল। এরে বানা পানি হানে অর্জুনর ভিতরে অহংকার আহান হমা পড়েছিল। এহান অহংকারহান বুললেতে আমার পাঁচগির ভার্যাগো দ্রৌপদী পাঞ্চালী, এতৎসত্ত্বেও অর্জুনরে তেই খানি ইয়াম দৃষ্টি এবং বানা পেইল হানতে অর্জুনর ভিতরে অহংকার অয়া এরে জেঠা জেঠি ভীম আর যুধিষ্ঠির এগিরে খানি তা খানি হেয় প্রতিপন্ন করেছিলতা ভাবে প্রকাশ্যে না। এরে পাপ এহানে আজি তারে বিপরীততা বুলে যুধিষ্ঠিরে ভীমরে বুঝিল। বুঝিয়া হদিল আর পিছে তানু হাতে হাতে উত্তরে জানা করলা। এরে স্বর্গারোহণে খুব করে চেইলে আমি কিহান দেহার বুললেতে, পল্লাকার দিনে তো তানু উত্তরে দেখিছিল, আর কোনো দিকে না গেছিল। এহানর কারণে কিহান বুললেতে, গঙ্গাহান উত্তরেত্ত আহেছে। তানু গঙ্গার পারে পারে যিতারাগাতা। কিয়া বুললেতে, যুধিষ্ঠিরে হারপাছিল গঙ্গাহানতে ত্রিপথগামিনী। অলকানন্দা, মন্দাকিনী, বারো ভোগবতী। হানতে এ গঙ্গা স্বর্গত গেছেগা গঙ্গাহানতে, আহান পাতালে, আহান মর্ত্যলোকে। মন্দাকিনী স্বর্গলোকে, অলকানন্দা পৃথিবীত, ভোগবতী পাতালে। হানতে এ গঙ্গার ধারে ধারে যদি আমি আগবাড়তে থায়ার, তাহলে আমি স্বর্গর পথে ঠিক আমার তা লাল নাই খাই। এরে হাল্লা তানু উত্তরে দিয়ে গিয়া গিয়া ঠান্ডাহানো সহ্য করে হান। এবার থাইলা তাই দেও বেগুনি। থায়া থায়া হাতে হাতে, হাতে হাতে, হাতে হাতে যেতে যেতে তানু রেবা বুলতারা নদীহান পেইলাগাতা। এরে রেবা নদীহান। এহানো গঙ্গার ধারাহান। এ রেবা নদী পার দিকে কতি হবা আছে বুললেতে মণিমুক্তা রত্ন খচিত এতালো বান্দিয়া থসি পারা। কারণ তানুতে হাতে হাতে স্বর্গর কাদা ফৌ যিতারাগা। এসাদে যিতেগা যিতেগা রেবা নদীর পানি এতা কতি হবা আছে বুললেতে স্বচ্ছ, স্ফটিক স্বচ্ছ। তলহান পেয়া দেখতারা কতি হবা হেতা পানি এতা। এসাদে করিয়া পানিতা দেখলা তাই, এমনও দর্ভমত্ত যুধিষ্ঠির ঔ রেবা নদী নামিয়া কুশজললো তানু তর্পণ দিলা। দৌ অইলাতার কামে। এসাদে উত্তরে দিয়ে যিতেগা যিতেগা, রেবা নদীহানর পার অইয়া উত্তরে দিয়ে যিতেগা যিতেগা, তানু ঠান্ডাহানো জবর অসে। হাতে হাতে গিয়া তানু সোমেশ্বর পর্বত পা যিতারাগা। এ সোমেশ্বর পর্বত এগো কতি হবা আছে বুললেতে, এগোর গছ এহানাত কাইলাগা, কায়া দেখতারাগাতা, শত যোজন, শত যোজন উত্থিত বুলেছি। শত যোজন দেখতে 1 যোজন সমান 12 মাইল। শত যোজন অইলে তো 1200 মাইল অইল। এরে উত্থিতহান হয়তো তেরা অইয়া কাইতে পারে। যাই হোক, ঔ গাণিতিক, ঔ সাইডে আমি না গিয়া। গজে গিয়া চেইতারাগাহানতে আমি মর্তলোক করতাইলাম, মর্তলোক এহান কুমুদে থাইলতা বুলিয়া তানু দ্বিয়গি বেইবুনি বিবুলাইলা। এতই অপরূপ, এতই তার ইয়ে, প্রাকৃতিক ইয়ে, কিত্তাও হার নাপেইতারা, আমি কুম্পেই লাগতাম। এসাদে করিয়া তানু হাতে হাতে, হাতে হাতে উপি গিয়া দেখতারাগা যে সোমেশ্বর, মহাদেবর নাঙহানও সোমেশ্বর, মহাদেবর মন্দির আগো পেইলাগা। মহাদেবর মন্দির ঔগত কিতা আছে বুললে তে যত যুব যুবতী, বেয়াপাতা যুবতী, এতা নাচাত লাগেছি, এলা দেনাত লাগেছি। দেখলাহানতে, আহ, এপেইতে কিসাদে বুলিয়া তাও ইয়ে করতারা, উপি এরে যুবতী তাই বারো তানুরে দেখিয়া মাততারা, উহ, কত ধর্ম বড় হতা। এ মনুষ্য কায়ালো, মনুষ্য জন্মলো তুমি এপেই ফৌ পালাইগাহান। যে জাগাহানাত আইলে এপেই রুদ্ররূপ পেইতারা। এপেই মরর উগো রুদ্র ইয়া যিতারা স্বর্গত। তো তুমি কত পুণ্যবান গিয়ে, কত পুণ্য করো হতা। আজি এ সোমেশ্বর পর্বত আইয়া তুমি এপেই ফৌ ইলাইগাতা বুলিয়া দিয়া এসাদে মাততারা উপি। তানু পরিচয় আঙকরল আর পরিচয় দিল, দিল আর যুধিষ্ঠিরে তানুরে হমা দিল। হমা দিয়া দে সোমেশ্বর পর্বতে, সোমেশ্বর মন্দির ঔগত পূজা দেনাত যারগাতা। পূজা দিতাই যিতেগা, এ সোম কন্যা তাই উপি মাঝে এলা নাচা করাত লাগেছি। তা যেবাকা হমা দিল উপি মাঝে, হমা দিয়া মহাদেব প্রভুরে কিতা বুলে বুলল দে, হে প্রভু, কতি আর দুঃখ সহ্য করতু। জরম অইতেত্ত পিতৃহীন, বপাক ভীষ্মদেব আমারে পালল। এরপরে কৌরব বংশর কুরুকুলর অত্যাচার, এরপরে কুরুক্ষেত্র যুদ্ধ, সমস্ত জীবন এসাদে দুঃখ করে আইলু। আর হে প্রভু, মোরে এমন বর আহান দে প্রভু, মি আর মৃত্যুলোকে জরম নাইঙ্গা, মর্তলোকে আর মি আর না যিঙ্গা। এরে বর এহান প্রভু মোরে দেনে বুলে যুধিষ্ঠির। উপি মহাদেব প্রভুরাং যে মালাডাল আছিল, ঔ মালাডাল আইয়া পড়িয়া তাইয়া যুধিষ্ঠিরর গারগত আইয়া হমিলগাতা। পারিজাত ফুলর এরে মালাডাল। এহান পড়িলে হানতে ইহাতে যেতা সোমকন্যা আছিলা, তাই খাম থাকলা, কি অপূর্ব লীলাহান। আমি এদিন হাবি এপেই মাঝে এলা নাচা পূজা করিয়ার, এসাদে কোনো ভক্ত আর আমাদের মালাহান এসাদে পড়তে না দেছি। অতিও পুণ্য করেছে গিরকগ বুলিয়াতে, উপি তারে মাতানি করলা তা। হুন হুন গিরক, তি আজি যে স্বর্গর উদ্দেশ্যে রওনা দেছ, ঔ স্বর্গ সুখহান, ঔতাত্ত পুরি স্বর্গ সুখ তি এপেই পেইতে। তার যে এ অবস্থাহান দেহিয়া, অতিও পুণ্য করেছে। এপেই মাঝে কোনো সুখ দুঃখ কিত্তাও নেই, বকও নেই, নোয়ারাও নেই, কিত্তাও নেই। এপেই স্বর্গ সুখ পেইতে, এপেই থাক নে। তি আমার প্রভু অইয়া থাক, স্বামী মানে প্রভু অইয়া থাক। তোরে আমি সেবা করতাঙাই, তি এপেই স্বর্গ সুখে থাইতেই বুলিয়া মাতলার তবে যুধিষ্ঠির নিকুলে সেদিনেত্ত পুরি কৃষ্ণ চিন্তন, কৃষ্ণ মনন, কৃষ্ণ ছাড়া কিত্তাও চিন্তা না করে, কুম্বাকা প্রভুর দর্শন গোলোক ধামে গিয়া পেইতৌগাতা বুলিয়া চলেছেগো হানতে। কত লোভ লালসা তা দেহুয়া হদিয়া চেষ্টা করলা, হারপেইতে নুয়ারলা হানতে, এ সোমকন্যা তাই মাতলা উপি তা কিতা বুলে, হুনো, হুনো। তুমি তে মাতৃজাতি, মর ইমা কুন্তী, গান্ধারী, এ কুলর মানু তুমি মাতৃজাতি। তুমি কিহান বুলে মাতরাইতা? বরঞ্চ তুমি মোরে বর দেই, মি চালাক করে মি প্রভুর দর্শন পেইঙ্গা বুলে মাততে উপি এ সোমকন্যা তাই কিতা বুলতারা বুললে তে, হুন হুন হে যুধিষ্ঠির, আমি মাতিয়ার এহান তি হুন, এপেই থাইলে তি হাবি তি স্বর্গত গিয়া যে সুখহান পানা মনার, ঔতাত্ত পুরি এপেই সুখ পেইতেই। বারো আজি তোর লগে যে ভীম আছে, এ ভীম এগো তোরে এরা দিয়া যিতইগা, এগো গিয়া নুয়ারতইগা। এগো পথে পড়তইগ ঠান্ডাহানে, এ ঠান্ডাহান তাও জারে নুয়ারতই। তারও এপেই থাক বুললারও। তাও তানুরে হমা দিয়া দিয়া তেম দিয়া মাতের, মোরে তুমি বর দেই মি প্রভুরে পেইঙ্গা, তুমি যেহান মাতরাই ঔহান, তুমি মোর মাতৃজাতি। মাতৃজাতিও তুমি আরো ঔ পাপর কথা ঔতা মোরে না মাতে বুলে মাতলার উপি সোমকন্যা তাই হারপেইলা। হে গিরকগরে মাতিয়া লাভ নাই তুই। যে গিরকগর গারগত প্রভুরাংত বুলি নিজে মালা ডালা ইয়া নিজে হমারগা গিরক তার পুরাং ইয়া করতে বুলিয়া। তানু বিত্তু করে বেলিয়া যানার পিছেদে এ এসাদে করে করে তানু গেলাগা, গেলাগা হানতে। এবারে ভীম এগো ঔপেইত্ত নিকুলিয়া এ সোমেশ্বর পর্বতগদে যিতেগা, যিতেগা, তানু ঠান্ডা হানতে, প্রচণ্ড ঠান্ডাহান, প্রচণ্ড ঠান্ডাহানাত। আর ভীম এগো, যুধিষ্ঠিরতে আগে আগে চলেছে, পিঠিহান নাউচার। ভীম এগো আর জাংহান ঠান্ডা নিয়া করলো, ইয়াগো লাগা দিল। ভীম এগোরতা জাংহান চলানি নোয়ারানি করলো, জাংহান ফাটিয়া রগত দিকুলানি করলো ঠান্ডাহানে। অইতে অইতে তে যেমন বিরাট পর্বত আগো পড়িল পারা, তা আগো আর দেহ প্রাণী বিচ্ছেদ অইল। প্রভুরে অন্তরগত নিংসিং অইল, ভীমে হারপেইল, মোরতা অন্তিম সময়হান আহিল। প্রভুরে অন্তরগত ডাহিয়া দিয়া, আরে নিংসিং অইয়া, হিমালয় পর্বতগো যেসাদে গজত্ত বুড়ি পড়লে যেসাদে অর এসাদে ভীম এগো পড়িল মাঝে। থক থক স্বর্গ মর্ত্য পাতাল নিংকরানি করলো। ঋষি মুনি এতা ধ্যান ভঙ্গ অইল। ইন্দ্রলোকে ইন্দ্রও খাং লাগিল। হা, কিতা ইলতা আজি, কিতা ইয়াত ইন্দ্রলোক এহান নিংকরেরতা বুলিয়া। এসাদে করিয়া পড়িল মাঝে যুধিষ্ঠিরে ঔপেই ভীমর অবস্থাহান দেহিয়া বিলাপ করানি করলো। পেলে করতাম বিলাপহান কালিকার কথা হইতাম। না, বিলাপহান। বিলাপহান করলা। কালি তিলতানি হইতে। তে, এসাদে করিয়া ভীম এগো পড়িল ঔপেই মাঝে যুধিষ্ঠিরে গই ঔপেই লৌদে লৌদে কাদিয়া কিতা বুলের বুললে, অতিও কপালে আন শাক্তি সুগো। ইমা কুন্তীরে ডাহে ডাহে, ইমা, এ অধম এগরে কিয়া তি গর্ভে নেসিলেগাতা ইমা। জরম অসে দিনেত্ত বুড়ি শান্তিহান নেই। আজি আগ্গো আসেগো এগরে লগিয়া ফৌতে ফৌতে এগো মোরে বেলিয়া গেলগা। এরে পথ এগো আইতে, পথ এগত বিষণ্ণা রাক্ষসী, কিরাত, এতা হাবিরে যুদ্ধ করে করে মোরে নিষ্কণ্টক করে আনলা বেইবুনি এতা হাব্বি আজি বেলিয়া, আজি আকখুলা আসিল ভীম এগো, আজি বেলিয়া গেলগা। আজি এ ভীম এগো নেইলে কুরুক্ষেত্র যুদ্ধর আগে যে যে পরিস্থিতি আমি বনবাসে কাটিলাং, এ বনবাসে যেতা রাক্ষস এবং দুর্বাসা মুনিয়ে আমারে বিপদে বেলানিকা চেয়াসি, ঔপেই ভীম এই উদ্ধার করেসিলেগো, দ্রৌপদী দিয়ে উদ্ধার করেসিলাই। এরপরে দ্রৌপদীর ইজ্জত রক্ষা করতে তি কীচকরে মারেসিলে। এসাদে করে ভীমর যত বাতান এতা দিয়া দিয়া বিলাপ করে করে তাও কাঁদে কাঁদে। পিছেতে উপায়তে নেই, মায়াহানতে এরাদে নোয়ারে, হাব্বিতার আইলো মায়াহানতে এরাদে নোয়ারে তা না। মানব কায়াগো না। তে পিছেতে তাও খানি তাই তাই চিন্তা করিয়া তেম দিয়াতে পিছেতে নিজরে প্রশ্ন করে। ভীম এগো কিতাইয়া কোন পাপে দৌ অইলতা? ভীম এগো। বুলিয়াতে তাই তাই প্রশ্ন করিয়া তাই তাই বারো উত্তরহান দের। ভীম এগো খানি পেটুক আসিল, তার নাম বৃকোদর। বৃক মানে অগ্নি, উদর মানে পেট। পেটগত যিগো আসে, অর্থাৎ যেতা খেলেও হজম করে পারে। তার নাম বৃকোদর। তে তার পেটগো ডাঙর হানতে কিতা অইল বুললেতে, যেবাকা মালক কুন্তীয়ে তানুরে খানার কা দিলে, তা হাব্বি খানা মনেইল। পিছেকার তা কুঙ্গই খানার তা থাইল না থাইল, এতা নাও বিচার। এরে তার বাছ বিচার নেয়নিহানর পাপ এহান গারিগত থাকেসিলগা হানতে, ঔ পাপ ঔহানে পড়িলতা না কিতা বুলিয়া তাগই চিন্তা করে। মহাভারতর কথা এপেলি করি নাই? চিন্তা করিয়া উত্তর দে আগুয়া থদে। হ্যাঁ। উত্তর দে আগুয়া বেলা। হায়। হায়। তে এসাদে করিয়া, পিছেদে তা হাতে হাতে উত্তরেদে আকখুলাগই যানা করল। যিতেগা ঔপেই দূরত্ব পুরি দেখল গন্ধমাদন পর্বত এগো। গন্ধমাদন পর্বতগো অতি হবাসে বুললেতে কাদাত ফইতেগা নাঙহানেই গন্ধমাদন। অর্থাৎ অতি সুগন্ধি গত এহান এতা। এ সুগন্ধি গত এহান পেয়া হদিয়া ঔপেই, তাগ ঔপেই খানি জিরিয়া, তার হিনে হান পক্করে ঔপেই বয়া থাকতা। মহাভারতর কথা বলতে সময় করি। বালি! ইতো কুরা গেল? লই না। হ্যাঁ। হ্যাঁ, ওখান তো সাধারণ যে খানি কেমন দাম নাই, ওখানে মাতেছি আমি। হ্যাঁ, এরকম দেওনানি মনে আনে। না, না, ওতে গোটে মালি ওতে। খানি পারতা দিয়ে যাচ্ছে, আবার মাতানি পারো না, ওখান থেকে। না, না, কালি আহিস। আজি বেলা আমি 12 কালি নিয়াম পারা, কালি আমার মানসে করে রে কি তো কালি হাবি এলে কালি হুদ্দা কালি নিয়াম পারা। এনা সইটা পুরা। আশ্রম ভরা নাই, হাবির পালিহান কালি, কালি। গিরি গিরি কালি তে আশ্রমর পালিহান আনতে হাবি হাবির পালিহান কালি, হাবি আহা দিবা, সইটা তো গোলনা নাই। আচ্ছা, না, এই জায়গায়। আজি কর, ইপাগো। হ্যাঁ। এরে বলে, পণ্ডিত এগো। কুম্ভীর গো। আমার তো টাইম লাগে, রাতি 12টা 1টা দিকে। না, না, নিব, তোর 12টা। এবার আছে, একটু তোমার গাড়ি গরম হইলে তো দারুণ গরম হয়।